އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، އަނެއްކާވެސް އަޅުގަނޑުމެންގެ ޢިލްމުގެ ފަރާތުން ގެނެސްދޭ ސިހުރު އެސްފީނާ މި ސިލްސިލާގެ ދެވަނަ ޕްރޮގްރާމް ބައްލަވަން ތިއްބެވި ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އާދެ، އަޅުގަނޑުމެން ފުރަތަމަ ޕްރޮގްރާމްގައި ފާހަގަކޮށްލި ގޮތަށް ދެވަނަ ޕްރޮގްރާމްގަ އަޅުގަނޑުމެން މައިގަނޑު ގޮތެއްގަ ވާހަކަ ދައްކާލާނީ ސިހުރުން ރައްކާތެރިވުމަށް ކުރެވިދާނެ ކަންތައްތަކާ އަދި ސިހުރު ޖެހިއްޖެ ކަމަށް ވާނަމަ ދެން އަމަލު ކުރަން ޖެހޭނެ ގޮތްތަކާ ގުޅޭގޮތުން ވަރަށް ކުރުކޮށް އަޅުގަނޑުމެން ބައެއްކަހަލަ މުހިއްމު މައުލޫމާތުތައް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެވޭތޯ މި މަސައްކަތް ކުރަނީ. ޝޭޚް، އަނެއްކާވެސް ހަމަ ޕްރޮގްރާމް މަރުޙަބާ ދަންނަވަން އިނގޭތޯ. އަޅުގަނޑުމެން ފުރަތަމަ ޕްރޮގްރާމްގަ ޝޭޚް ވަރަށް ތަފްސީލްކޮށް ވިދާޅުވެ ދެއްވި ސިހުރަކީ ކޮބާކަމާ، މި ސިހުރު ވެރިންގެ އަލާމަތްތަކަކީ ކޮބާކަން އަދި ސިހުރު ވެރިއެއް، މާނައަކީ ސިހުރު އުނގެނި ދަސްކޮށްފި ކަމަށް ވާނަމަ ދެން އޭގެން ނިކުތުމަކީ ވަރަށް އުނދަގޫ ނުރައްކާތެރި ކަމެއް ކަމާ މިހެން ގޮސް ދިމާވެދާނެ މުހިއްމު ބައެއް ކަންތައްތަކުގެ ވާހަކަތައް އަޅުގަނޑުމެންނާ ހިއްސާކޮށްލަދިން. ޝޭޚް، މިސާލަކަށް މީހަކަށް ސިހުރު ޖެހުނީ އިނގޭތޯ. އަޅުގަނޑު މިކަން ދެނެގަންނާނެ ކިހިނެއްތޯ؟ بسم الله الرحمن الرحيم. الحمد لله، والصلاة والسلام على رسول الله وعلى آله وأصحابه أجمعين. އާދެ، ސިހުރު ޖެހިއްޖެޔާ އެ ދެނެގަންނާނެ ކިހިނެއްތޯ؟ ސިހުރު ޖެހުނުކަން ސީދާ ދެނެގަނެވޭނެ ވަކި ޚާއްޞަ މިވެނި ގޮތެކޭ އެހެން ކިޔާފަ ޤުރުއާނުވެސް އަދި ސުންނަތުގަވެސް ނެތް ބަޔާން ކުރައްވާފައެއް. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ސިހުރު ޖެހިވަޑައިގެންތުމުން ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހުވަފެނުގެ ޒަރީޢާއިން އެކަލޭގެފާނަށް އެކަން ދެއްކެވި އިނގޭތޯ. އެއީ ހަމައެކަނި އެކަލޭގެފާނަށް ޚާއްޞަ ކަމެއް. އެކަލޭގެފާނަކީ ނަބީ ބޭކަލެއް. މި ވަޙީގެ ޒަރީޢާ އެކަން ސާފުވެވަޑައިގެންނެވި. އެހެންނަމަވެސް އެ ޢިލްމުވެރިން އެބަ ވިދާޅުވޭ ސިހުރު ޖެހިފަ ހުރިކަން ދެނެގެންވެދާނެ. މިސާލަކަށް މި އެމީހެއްގެ ކާރީގަ ކީރިތި ޤުރުއާނުގެ ބައެއް އާޔަތްތައް އެއީ ޚާއްޞަކޮށް ރުޤްޔާ ކުރުމުގަ ޢިލްމުވެރިން ތަޖުރިބާގެ މައްޗަށް ބުރަވެ އެ ކަނޑައަޅާފަ ހުންނަ އާޔަތްތަކެއް ކިޔުނީ. ކީމަ އެމީހާ މިސާލަކަށް ނިދިއައުން. ނުވަތަ އެމީހާގެ ބަނޑު ފުއްޕުން، ނުވަތަ އެމީހާ މި ބަޔާންކޮށްދޭން ނޭނގޭ ކަހަލަ އިޙްސާސްތަކެއް، އުނދަގޫތަކެއް ވާން ފެށުން. މީ އެއްކަންތައް އިނގޭތޯ. އަނެއް ކަމަކީ މިސާލަކަށް އަޅުގަނޑުމެންނަށް އެމީހާ ސިހުރު ޖެހިފަ ހުރިކަން ބުނެވިދާނެ ޑޮކްޓަރީ ގޮތުން އޭނާ އެ ހަދާ ޓެސްޓުތަކެއް ހެދީމަވެސް އޭނާގެ އެއްވެސް ކަހަލަ ޓެސްޓަކުން ނުދައްކާ ބަލިމަޑުކަމެއް ހުންނަކަން. އެހެންނަމަވެސް އޭނަ ދުވަހަކަށް ދުވަހަށްވުރެން ދުވަހެއް އަނަރޫފަވަމުން ދަނީ، އޭނަ ކާހިތް ނުވަނީ، އޭނަ ބޮލުގަ އަބަދު ރިހުމެއް ހުންނަނީ، މިފަދަ ކަންކަން. ދެން ހަމަ އެގޮތަށް މިސާލަކަށް ސިހުރުގެ އުނދަގޫ ނުވަތަ ސިހުރުގެ އަލާމާތްތަކެއް ގޮތުގަ ސިހުރު ޖެހިފަވާ ކަމުގަ ބެލެވިދާނެ. އޭނަ މާ ގިނައިން ބިރުވެރި ހުވަފެން ފެންނަން ފެށުން. އިނގޭތޯ؟ ޚާއްޞަކޮށް އެ ހުވަފެނުގަ ހަރުފަ ކަހަލަ، ބުޅާ ކަހަލަ މި އެއްޗެއް ފެނުން، ނުވަތަ އޭނަ އުސް ތަނަކުން ވެއްޓޭހެން އޭނަޔަށް ހީވުން، ނުވަތަ މަރުވެފަ ތިބޭ މީހުން އާދަޔާ ޚިލާފަށް ގިނައިން ފެނުން. މިފަދަ ކަންކަން އޭގަ ތަކުރާރުވާ ކަމަށް ވާނަމަ، އެ ބެލެވިދާނެ ނުވަތަ އަޅުގަނޑުމެންނަށް ބުނެވިދާނެ އެއީ ގަރީނާއެކޭ ސިހުރު ޖެހިފައި ހުރީ. އިނގޭތޯ؟ ދެން އެހާ ހިސާބުން ރުޤްޔާ ކޮށްގެން އެކަމަށް ފަރުވާ ހޯދަން މަސައްކަތް ކުރުން އެ ފަށަނީ. ޝޭޚް، މިސާލަކަށް މި ސިހުރު ދެން ތި ސަބަބުތަކެއް ބަޔާން ކޮށްދިނީ. މިސާލަކަށް ތި ދެންނެވި ކަހަލަ އަޅުގަނޑުމެންގެ ތެރޭގަ އެކި މީހުން އެކި ކަހަލަ ސަބަބުތައް ބަޔާން ކުރޭ. މިސާލަކަށް ހަމަ ތި ފާހަގަކުރެއްވި ގޮތަށް އެއްތަނަކަށް އަބަދުވެސް އާދަޔާ ޚިލާފަށް ތަދުވެފަ ހުރުން. އެހެންނޫންތޯ؟ މިސާލަކަށް މި މާބޮޑު ޑޮކްޓަރަށް ދައްކައިގެން ނޭނގުނަސް، މިސާލަކަށް ވަރު ނުހުރުން، ވާގި ނެތުން، ކާހިތް ނުވުން، މިހެން ގޮސް ސިހުރާ ގުޅުން ހުރި ހަމަ ވަރަށް ގިނަ ކަންތައްތައް ތަޖުރިބާ ކުރާ މީހުން އަޅުގަނޑުމެންގެ ތެރޭގަ އެބަ ތިބޭ. މިސާލަކަށް ސިހުރު ޖެހިއްޖެ ކަމަށް ވާނަމަ ދެން އަޅުގަނޑުމެން ކިހިނެއްތޯ އަމަލު ކުރާނީ؟ އާދެ، ސިހުރު ޖެހިއްޖެ ކަމަށް ވާނަމަ އަޅުގަނޑުމެން އަމަލު ކުރަން ޖެހޭނެ ގޮތަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ވާތްގަ މަދަދަށް އެދިގެން އަޅުގަނޑުމެން އެ ސިހުރު ސަލާމަތް ކޮށްދެއްވާތޯ އަޅުގަނޑުމެން މި ޖެހެނީ ރުޤްޔާ ކުރަން. ރުޤްޔާ ކުރުމަކީ ކޮބާތޯ؟ ރުޤްޔާ ކުރުމަކީ އެއީ ކީރިތި ޤުރުއާނުގެ އާޔަތްތައް ކިޔަވާ، އަދި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ކިބައިން ސިހުރު ފަދަ ކަންކަމުން ރައްކާތެރިވުމަށްޓަކާ ކިޔާނެ ވަކި ޚާއްޞަ ދުޢާތަކެއް އެބަހުރި އައިސް. އިނގޭތޯ؟ އެގޮތުން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެންނަށް ވަނީ ސިހުރުން ސަލާމަތް ވުމަށްޓަކާ ކުރާނެ ބައެއް ކަންކަން އަޅުގަނޑުމެންނަށް މި ބަޔާން ކޮށްދެއްވާފަ. އެގޮތުން މިސާލަކަށް ކިޔާނެ ތަންތަން. އެގޮތަށް އަޅުގަނޑުމެން ބަލާލާއިރު ޙަމީދު، އެކަލޭގެފާނުގެ ސުންނަތުން ސާބިތުވޭ ސޫރަތުލް ފާތިޙާ. ސޫރަތުލް ފާތިޙާއަކީ އެއީ ސިހުރުން ރައްކާތެރިވުމަށްޓަކާ ކުރެވިދާނެ ނުވަތަ ކީދާނެ ސޫރަތެއް. ހަތް ފަހަރު ނުވަތަ ތިން ފަހަރު ކިޔެވުން، قل هو الله أحد، قل أعوذ برب الفلق، قل أعوذ برب الناس. ހަމަ އެގޮތަށް ކުރުސި، ސޫރަތުލް ބަޤަރާ، ސޫރަތުލް ބަޤަރާ އެއްކޮޅު އަނެއްކޮޅަށް ކިޔުމަކީ ވެސް ވަރަށް ރަނގަޅު ކަމެއް. އާމަނަ ރަސޫލު ދަލީލެއް އަޅުގަނޑުމެން ދިވެހިންގެ ތެރޭ މި ކިޔާ ބަޤަރާ ސޫރަތުގެ ފަހު ދެ އާޔަތް އެގޮތަށް ކިޔުން. އަދި އޭގެ އިތުރުން މޫސާގެފާނުގެ ވާހަކަތައް މި ބަޔާންވެގެން ސިހުރުވެރިންނާ އެކަލޭގެފާނު ކުރިމަތިލެއްވި ވާހަކަތައް އެވެސް ތަޖުރިބާ އަލީގެ ބައެއް ޢިލްމުވެރިން އެ އާޔަތްތައް ވެސް ވަނީ ޚާއްޞަކޮށްފަ. ވާހަކައަކީ އާއްމުކޮށް ކީރިތި ޤުރުއާނުގަ ވާރިދުވެފައިވާ އާޔަތްތަކާ އަޅުގަނޑު ދެންމެ މި ކިޔާދިން ސޫރަތްތައް ކިޔާ އެތަކެތި ގަވާއިދުން ކިޔާ އެޔަށް ފެނަށް، މިސާލަކަށް ފުމެ އެ ފެން ބުއިން ނުވަތަ އެ ފެން ގަޔަށް އެޅުން، ނުވަތަ މާމުޔަށް އެ ކިޔެވުމަށްފަހު އެ ބޭނުންކުރުން، އެފަދަ ކަންކަން ކޮށްގެން، ﷲގެ ޙަޟްރަތަށް ދުޢާ ކޮށްގެން، އަދި ކުރެވެމުންދާ ފާފަތަކުން ދުރުހެލިވެ، ކީރިތި ޤުރުއާން ކިޔަވާ ނަމާދުކޮށް، ހެޔޮ ޢަމަލުތައް ކޮށްގެން، ﷲގެ ޙަޟްރަތުން ޝިފާއެއް ލިބެންދެން އެ މަސައްކަތް ކުރުން. އެއީ އަސްލު ސިހުރުން ސަލާމަތްވާން އަޅުގަނޑުމެންނަށް ކުރެވޭނެ ކަމަކީ. އެގޮތަށް އެއްވެސް ޙާލެއްގަ ސިހުރުން ސަލާމަތްވުމަށްޓަކާ ބައެއް ބޭފުޅުން ހަދާހެން، އެހެން ސިހުރުވެރިއެއް ކާރިއަށް ގޮސް އެ ސިހުރު ބާޠިލް ކުރުމަށްޓަކާ އެއަށްވުރެ ވަރުގަދަ ސިހުރެއް ހެދުން އެއީ ހުއްދަވާނެ ގޮތެއް ނޫން. އެއީ ކަނޑައެޅިގެން އިސްލާމް ދީނުން ޙަރާމް ކުރައްވާފައިވާ ކަމެއް ސިހުރުން ސިހުރު ބާޠިލް ކުރުން. އިނގޭތޯ؟ ޝޭޚް، މިސާލަކަށް ބައެއް ފަހަރު އިނގޭތޯ ވަރަށް ގިނައިން މަސައްކަތް ކޮށްގެން އެތައް ދުވަހެއް ވެގެން ދާއިރުގަވެސް މިސާލަކަށް އޭގެން ހަމަ ލުއިކަމެއް ނުލިބޭނެ. އިނގޭތޯ؟ ދެން ވަރަށް ގިނަ މީހުން ލަފާ ދެނީ މިވެނި މީހެއް ކާރިއަށް ދާށޭ، އޭނައަކީ ފަންޑިތަ ހަދާ މީހެކޭ. ދެން އަޅުގަނޑުމެންގެ ތެރޭގަ ޙަރާން އެއްޗެއްގެ ގޮތުގަ މި ބެލެވެނީ ސިހުރު. ފަންޑިތައަކީ ހުއްދަ އެއްޗެއްގެ ގޮތުގަ ޒަމާނުއްސުރެ އަޅުގަނޑުމެންގެ ތެރޭގަ ބެލެވިފަ މި އޮންނަނީ. އެހެންވީމަ އަޅުގަނޑުމެން މިދަނީ ކޮންމެސް މީހެއް ކާރިއަށް މި ފަންޑިތަ ހަދަން. ދިޔާމަ ދެން އޭނަ ބައެއް ފަހަރު އެބަ ބުނޭ މިވެނި ކަމެއް ކުރާށޭ، އެވެނި ކަމެއް ކުރާށޭ. ދެން އޭނަ ބައިބައިން ބައެއް ފަހަރު އެބަ ކިޔަވާ. މިސާލަކަށް ބަނޑުގަ އަތްލައިގެން އެބަ ކިޔަވާ، ނިއްކުރީގަ އަތްލައިގެން އެބަ ކިޔަވާ. މިހެން ގޮސް މިކަހަލަ ކަންތައްތައް އެބަ ކުރޭ. ޝޭޚް، ކޮބާތަ މިސާލަކަށް މި ސިހުރުން ރައްކާތެރިވާން އެގޮތަށް އެހެން މީހެއް ކާރިއަށް ފަރުވާއެއް، މާނައަކީ ފަންޑިތަ ހަދާ ސިހުރު ނޫން އެއްޗެކޭ މި ހަދަނީ. އާދެ، އާދެ. މިހާރު މި އަސްލު ފަންޑިތަ އަޅުގަނޑުމެންނަށް މި ބުނާ އަޅުގަނޑު އޭގަ ދެގޮތަކަށް ވެސް މާނަ ކުރެވިދާނެ. މިސާލަކަށް ބައެއް ފަހަރު ފަންޑިތައަކީ އަޅުގަނޑު ދެންމެ ކުރިން މި ބަޔާން ކުރި ގޮތަށް ސިހުރެއް ބާޠިލް ކުރުމަށްޓަކާ އެއަށްވުރެ ވަރުގަދަ ސިހުރެއް ހަދަން. އެއީ ފަންޑިތަ ކަމަށް ވާނަމަ ޙަރާމް ވާނެ. އިނގޭތޯ؟ އެހެންނަމަވެސް ފަންޑިތައަކީ ރުޤްޔާ ކުރުން ކަމަށް ވާނަމަ، މިސާލަކަށް އެމީހާ ގާތުގަ ކީރިތި ޤުރުއާނުގެ އާޔަތްތައް ހަމަ ސާފުކޮށް އޭގެ މާނަ އެނގޭ ވަރަށް އޭގެ މަޚްރަޖަޔާ އެއްކޮށް އަޑުވީއްލާ ކިޔަވާ ކަމަށް ވާނަމަ، އެއީ އެ ފަންޑިތަ ކިޔާ ކަމަށް އެ ހުއްދަ ވާނެ، އެ ރުޤްޔާ ކުރުން. އިނގޭތޯ؟ އެހެންނަމަވެސް ސިހުރުން ބާޠިލް ކުރުމަށްޓަކާ އެއަށްވުރެ ބޮޑު މީހެއް، އެހެން މީހެއް ކާރިއަށް ގޮސް، އޭނަ ބުނާ ކަންކަން ދެންމެ ހަމަ ތި ފާހަގަކުރެއްވި އޭނަ ބުނެ ވަރަށް އާދަޔާ ޚިލާފު ކަންކަން ކުރާ. ހަމަ އޭނަ ވެސް މި ބުނަނީ ހާލެއް ކަތިލާ އޭގެ ލޭ މިސާލަކަށް އިރުއޮއްސޭ ގަޑީގަ މި ދެއްކުން ނުވަތަ މި ނަޖިސް ނުވަތަ ޙައިޟު ނިފާސް ކަމުގަ ހުންނަ ވަގުތުތަކުގަ ވަކި ކަންތައްތަކެއް ކުރުން. އެފަދަ ކަންކަން ކުރާ ކަމަށް ވާނަމަ އެ ފަންޑިތަ ކިޔަސް ކޮންމެއަކަސް އެ ކުރެވެނީ ސިހުރު. އިނގޭތޯ؟ އެހެންވީމަ އެ ކުރާ ގޮތެއްގެ މައްޗަށް އޭތި ބިނާވާނީ. ދެން އޮތް ސުވާލަކީ މިސާލަކަށް ސިހުރު ސަލާމަތްވުމަށްޓަކާ އެހެން މީހެއްގެ އެހީތެރިކަން ހޯދުމަކީ ކޮންކަހަލަ ކަމެއްތޯ؟ އިސްލާމް ދީނުގަ އެންމެ ބޮޑަށް ބާރުއަޅަނީ އަމިއްލަޔަށް ތިމާ އަމިއްލަޔަށް ރުޤްޔާ ކުރުން. އިނގޭތޯ؟ އެހެންނަމަވެސް އޭނަޔަށް މިސާލަކަށް ވާ އުނދަގުލެއްގެ ސަބަބުން އޭނަ އަމިއްލަޔަށް ރުޤްޔާ ނުކުރެވޭ ޙާލަތުގަ، އޭގެ މާނައަކީ ޤުރުއާނުގެ އާޔަތް ސޫރަތުލް ފާތިޙާ އެއްޗެހި ވެސް ނުކިޔެވޭ ޙާލަތަށް ގޮއްސިއްޔާ، އެހެން މީހެއްގެ އެހީތެރިކަން ހޯދުމަކީ އެއީ މައްސަލައެއް ނޫން. އެހެންނަމަވެސް ދީނުގަ އަސްލު ބާރުއަޅާ ފުރަތަމަ ގޮތަކީ ކޮންމެ މީހަކުވެސް އެމީހާގެ އަމިއްލަ ނަފްސަށް އަމިއްލަޔަށް ރުޤްޔާ ކޮށްގެން އެކަމުން ރައްކާތެރިވުން. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޝިފާ މި ދެއްވަނީ އެމީހަކު ޤުރުއާން ކިޔަވާއިރު އޭގެ މާނަޔަށް ވިސްނާ ﷲއަށް އަޅުވެތިވެ، އެ ﷲގެ ޙަޟްރަތުގަ އެމީހާ ކުޑަވެ، އެމީހާގެ ނިކަމެތިކަން ފާޅުކުރި ވަރަކަށް އޭގެ އަސަރު މި ބޮޑުވަނީ. އެހެންވީމަ، އެ މީހަކަށް ލާރި ދީގެން ނުވަތަ އެހެން މީހަކު އެކަން އެހެން މީހަކަށް ކޮށްދޭއިރު، އެ ކިޔަވާ މީހާގެ ނުހުންނާނެ ތިމާ އަމިއްލަ ނަފްސަށް މި ބަލި ފަސޭހަވުމަށް ކިޔަވާއިރު އެ ހުންނަ ޝުޢޫރެއްވެސް އަދި އެ ހުންނަ އިޙްސާސެއްވެސް އެހެންތޯ؟ އެންމެ ރަނގަޅު ގޮތަކީ އަމިއްލައަށް ކުރުން. އެހެންނަމަވެސް އަމިއްލައަށް ނުކުރެވޭ ބައެއް ފަހަރު ޖިންނި މޮޔަވެފަ އޮންނަނީ. އެހެން ވެއްޖެ އެހެން މީހެއްގެ އެހީތެރިކަން ހޯދުމަކީ އޭގެ މައްސަލައެއް ނޫން. ޝޭޚް، މިސާލަކަށް އަޅުގަނޑުމެންނަށް އެވަރު ބޮޑު ކަމެއް، މިސާލަކަށް އަޅުގަނޑަށް ސިހުރު ހެދި، ނުވަތަ ޝޭޚް ހެދި، ނުވަތަ އަޅުގަނޑުމެން ރައްޓެއްސަކަށް ދަންނަ މީހަކަށް ހެދި، އެވަރު ބޮޑު ކަމެއް އެކަން ކުރީ ކާކުކަން ދެނެގަތުމުގެ ޝުޢޫރު އަޅުގަނޑުމެންގެ ހިތުގަ ވަރަށް ބޮޑަށް ހުރޭ. ދެން އިންސާނުން ވީމަ އެކަން އެގޮތަށް ހުރުމަކީ ހަމަ އެކަށީގެންވާ ކަމެއް. ޝޭޚް، މިސާލަކަށް އެ ސިހުރު ހެދި މީހަކު ދެނެގަންނަން ހޯދަން އެކަން އެނގޭ މީހެއް ކައިރިއަށް ދެވިދާނެތޯ؟ އަދި އަސްލުގަ އެމީހަކަށް އެއީ ސިހުރު ހެދީ މިވެނި މީހެކޭ އެހެން ބުނެވިދާނެތޯ؟ މާނައަކީ ހޯދިދާނެ. އާދެ، ވަރަށް މުހިންމު ކަމެއް. އިނގޭތޯ؟ އަޅުގަނޑު އަނެއްކާވެސް ބަލަންވީ އަޅުގަނޑުމެންގެ ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ. އެކަލޭގެފާނަށް ސިހުރު ޖެހިވަޑައިގެންނެވި. އެހެންނަމަވެސް އެކަލޭގެފާނަށް ސިހުރު ޖެހިވަޑައިގެންނެވީމާ، މަލާއިކަތް ބޭކަލުން މެދުވެރި ކުރައްވާ ހުވަފެންފުޅުގެ ޒަރީޢާއިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީގެ ޒަރީޢާއިން ބަޔާންކޮށްދެއްވީ، އެކަލޭގެފާނަށް ސިހުރު ހެދީ ކާކު ކަމާ، އެ ސިހުރު ވަޅުލާފަ އޮތީ ކޮން ތަނެއްގަކަން. އެއީ މި މަދީނާގަ އުޅޭ، އާދެ، އާދެ، ސިހުރު ހެދި ގޮތާ. އެ މަދީނާގަ އުޅޭ ޔަހޫދީއަކު އެކަލޭގެފާނަށް ސިހުރު ހެދީ، އެކަލޭގެފާނުގެ ބޮލުގެ އިސްތަށިފުޅުގެ އިސްތަށިތަކެއް ބޭނުންކޮށްގެން، އެ ވަޅުލާފަ އޮތީ މަދީނާގެ މީހުން ފެންބޯން ބޭނުންކުރި، އެހެންނަމަވެސް ފަހުން ދޫކޮށްލާފަ އޮތް ވަޅެއްގެ ތެރެއަށް ލާފަ އޮތީ. އެހެންވީމަ، އެއީ ސީދާ ވަޙީގެ ޒަރީޢާއިން އެކަލޭގެފާނު އެނގިވަޑައިގަތީ. އެއްވެސް ހާލެއްގަ އެކަލޭގެފާނު އެކަން ކުރުމަށްޓަކައި، އެކަލޭގެފާނު ސިހުރުގެ އާލާސްކަންފުޅުގެ އުނދަގޫ އެތައް ގޮތެއް ތަޙައްމަލު ކުރަން ޖެހިވަޑައިގެންނެވިޔަސް އެކަލޭގެފާނު ނުދޭ، އެ ރުހުން ކާހިނެއް ކާރި ނުވަތަ އަތްބަލާ މީހެއް، ފާލު ބަލާ މީހެއް ކާރި. އެއީ ޣައިބުގަވާ ކަންކަން. މީހަކު ސިއްރުން ކޮށްފައި ކަމެއް ހޯދުމަށްޓަކައި އެހެން އިންސާނެއް ގާތަށް ގޮސް، އޭނަ ބުނާ ފާލެއް ނުވަތަ އަތް ބެލުމަކީ އެ ޙަރާމް ވެގެންވާ ކަމެއް، އެއީ ޝިރުކުގެ ތެރެއަށް ވަންނާނެ ކަމެއް. އެހެންވީމަ، އެގޮތަށް ފާލު ބަލައިގެން، އަތް ބަލައިގެން، ރަމަލު ޖަހައިގެން އެކަމެއް ނޭނގޭނެ. އެހެންނަމަވެސް، ބައެއް ފަހަރު މިސާލަކަށް ސިހުރުގެ ސަބަބުން ޖިންނި މޮޔަވެފަ ހުންނަ މީހާ ގާތުގަ ކީރިތި ޤުރުއާން ކިޔަވައިގެން ޖިންނި އޭނަގެ ހަށިގަނޑުގެ ތެރެއަށް ވައްދާގެން އެ ޖިންނި ލައްވާ ވާހަކަ ދައްކުވައިގެން ބައެއް މީހުން ބައެއް ފަހަރު އެކަންތައް ކުރޭ. އެހެންނަމަވެސް ހަގީގަތުގަ މީގަ އަޅުގަނޑުމެން ވިސްނަންވީ ކަމަކީ، އެގޮތަށް ހާޒިރުކުރާ ޖިންނި ހެދެނީ ތެދު ކަމެއް ދޮގު ކަމެއް ވެސް އަޅުގަނޑުމެންނަށް ދެނެގަންނާކަށް ނޭނގޭނެ. އެހެންވީމަ މީގެ އެންމެ މަސްލަހަތު ރަނގަޅު ގޮތަކީ، ސިހުރުކަން ޖެހިހުރިކަން އެނގިއްޖެއްޔާ، އެކަމުން ސަލާމަތްވުމަށްޓަކާ މަސައްކަތްކުރުން، އެ ސިހުރު ހެދި މީހާ ހޯދަން، ނުވަތަ ސިހުރު ވަޅުލާފަ އޮތްތަން ހޯދަން، ފާލު ބެލުން، ރަމަލު ޖެހުން، މިފަދަ ކަންކަމުން ދުރުހެލިވެ، ﷲ އާ އެކަން ހަވާލުކޮށް، ޤިޔާމަތްދުވަހު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަމުގެ ބަދަލު އެ އިލާހު ޙަޟްރަތުން ހޯދުން. އެއީ ކީއްވެގެންތޯ އަޅުގަނޑު މިހެން މި ބުނީ؟ ބައެއް ފަހަރު އަޅުގަނޑުމެން މުޖްތަމަޢުގަ މިގޮތަށް ގެންނަ މީހާ ކިޔަވައިގެން ޖިންނި ހާޒިރުކޮށްގެން، އެ ޖިންނި ބުނާ މީހާގެ ސަބަބުން ބައެއް އާއިލާތައް އެބަހުރި ރޫޅިފަ. އިނގޭތޯ؟ އޭނަ ބައެއް ފަހަރު އެބަ ބުނޭ ދޮގު ހަދާފަ، މި ދަރިއަށް ސިހުރު ހަދާފަ ހުރީ ކާފައޭ. އެ ހިސާބުން އެ ކާފަޔާ މުޅި އާއިލާ ގުޅުން ކަނޑާލަނީ، މުސްކުޅިވި ދުވަހު އެ ކާފަ އެކަނިމާއެކަނި ގޭގަ އޮވެ، އޭނަ މަރުބަލީގަ އޮންނައިރު ވެސް މީހުން އެއްކަލަ ވަރަށް ބޮޑު އުނދަގުލެއް މީ. އޭނަ ހިތްހެޔޮ ކުރާކަށް ފަސޭހައެއް ނޫން. އެ މޫނު ދެކޭކަށް ފަސޭހައެއް ނޫން. އެންމެ ފަހުން ކާފަ މަރުވެގެން ދަނީ. އިނގޭތޯ؟ މިފަދަ ބައިވަރު ކަންކަން ހުރި ހިނގާ. އެހެންވީމަ، އެ ޖިންނި އެ ބުނަނީ، އެ ހާޒިރު ކުރެވިފަ ޖިންނި އެ ބުނަނީ ދޮގެއްކަން ތެދެއްކަން އަޅުގަނޑުމެންނަކަށް ނޭނގެ. އެއީ ޝައިޠާނުން. އެމީހުން ހަދާފާނެ ކިތަންމެ ގިނަ ދޮގެއްވެސް. އެހެންވީމަ އެންމެ ރަނގަޅު ގޮތަކީ، އެކަންތައް ސާފުކޮށް އެމީހާ އައިސް ބުނުން. ނުވަތަ ބައެއް ފަހަރު މިސާލަކަށް ހުވަފެނެއްގަ ފެންނަނީ. ފެނިއްޖެއްޔާ އަޅުގަނޑުމެން އެތަން ނުކޮށްނަ ހަރަކެއް ނޫން. އެހެންނަމަވެސް ފާލު ބަލާ ރަމަލު ޖަހައިގެން އެކަން ކުރުމަކީ އެއީ ދީނުގަ އޮންނަ ގޮތެއް ނޫން. ޝޭޚް، މި ހަމަ ފަހު ސުވާލެއްގެ ގޮތުގަ އަޅުގަނޑު އަހާލާ ހިތްވޭ. މި އަޅުގަނޑުމެން ސިހުރު އަދި ﷲގެ ރަޙްމަތުން އަލްޙަމްދުލިއްލާހް އަޅުގަނޑުމެން ގިނަ މީހުންނަކީ ހަމަ ރަނގަޅު ޞިއްޙަތެއްގަ ތިބި މީހުން. އެހެންވީމަ ސިހުރުވެރިންގެ އެފަދަ ޢަމަލުތަކުން އަޅުގަނޑުމެން ސަލާމަތް ވާން ކުރާނެ ކޮން؟ އާދެ، ވަރަށް މުހިންމު ސުވާލެއް. އިނގޭތޯ؟ އަޅުގަނޑުމެން ބަލަންވީ ސިހުރު ޖެހުނީމަ ދެން އެ ސަލާމަތްވާނެ ގޮތަށްވުރެން ބޮޑަށް ސިހުރު ޖެހުމުގެ ކުރިން އަޅުގަނޑުމެން ކިހިނެއްތޯ ރައްކާތެރިވާނީ. އިނގޭތޯ؟ އަބަދުވެސް ޞިއްޙީ މާހިރުންވެސް މި ބުނަނީ ކީކޭތޯ؟ ބަލި ޖެހުމުގެ ކުރިން ބަލިން ރައްކާތެރިވުމަށް މަސައްކަތް ކުރާށޭ. އެހެންވީމަ ސިހުރުން ރައްކާތެރިވުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ކުރެވޭނެ އެންމެ މުހިންމު ކަމަކީ އަޅުގަނޑުމެން ފާފަތަކުން ދުރުހެލިވުން. ޚާއްޞަކޮށް ޝައިޠާނާ އަޅުގަނޑުމެންގެ މައްޗަށް ގަދަވެގެންފާނެހެން ހީވާ ކަންކަމުން ދުރުހެލިވުން. މިސާލަކަށް ރުޅި ކޮންޓްރޯލް ކުރުން، ފާހިޝް ކަންކަން، މިސާލަކަށް ޝައިޠާނާގެ ދުންމާރި މިއުޒިކު ލަވަ ކަހަލަ ކަންކަމުން އަޅުގަނޑުމެން ދުރުހެލިވުން، އަޅުގަނޑުމެން ސާފުޠާހިރުކަން ރަނގަޅަށް ބެހެއްޓުން. އަދި އޭގެ އިތުރުން ފަރުޟު ފަސް ނަމާދުކޮށް ކީރިތި ޤުރުއާން ކިޔަވާ، ހެނދުނާ ހަވީރުގެ ޒިކުރުތައް ކިޔުން، އެކި ކަންކަމަށް ޚާއްޞަކޮށްފައިވާ ޒިކުރު، މިސާލަކަށް ފާޚާނަޔަށް ވަންނަ ޒިކުރު، ހެދުން ބާލާއިރު، ހެދުން ލާއިރު ކިޔާ ޒިކުރު، މި ހެނދުނާ ހަވީރުގެ ޒިކުރުތައް، ކޮންމެ ނަމާދަކަށްފަހު ފަލަގި، ނާސި ސޫރަތް، މި ސޫރަތްތައް ކިޔެވުން، ނިދާއިރު ވާރިދުވެފައިވާ ޒިކުރު ކިޔުން، މިފަދަ ކަންކަން ކޮށް އުޅުނީމަ އިރާދަކުރެއްވިއްޔާ އެ ސިހުރުން އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސަލާމަތް ކޮށްދެއްވަފާނެ. އެހެން ނަމަވެސް ހަނދާނުގަ ބަހައްޓަންވީ މި ހުރިހާ ކަމެއް ކުރަނިކޮށްވެސް ހަމަ ސިހުރު ޖެހިދާނެ. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިމްތިޙާނު ކުރުމަށްޓަކާ. ޖެހުނީމަ އަނެއްކާވެސް އެ އިލާހަށް އަޅުގަނޑުމެން ކުއްތަންވެ ދުޢާކޮށް ރުޤްޔާކޮށްގެން ސަލާމަތްވޭތޯ މަސައްކަތް ކުރާނެ. އާދެ، މިހާ ހިސާބުން އަޅުގަނޑުމެންގެ މި ސިލްސިލާގެ ދެވަނަ ޕްރޮގްރާމް ނިންމާލާފަވެސް ވަކިވެލާނަން. އިރާދަކުރެއްވިއްޔާ ދެން އޮތް ޕްރޮގްރާމްގަ އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މައިގަނޑުކޮށް މައުލޫމާތުތައް ގެނެސްދެވޭތޯ މަސައްކަތް ކުރާނީ އެސްފީނާ ގުޅޭ ގޮތުން. އިނގޭތޯ؟ ހުރިހާ ބޭފުޅުންވެސް އަޅުގަނޑުމެންނާ ހޭދަކޮށްލި ވަގުތުކޮޅަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.